వెల్కమ్ గాయ్స్, వెల్కమ్ టు ఫ్రీ ఫైర్ ప్రో బాయ్స్ తెలుగు. ఇప్పుడు మనం ఆడబోతున్నాం బ్యాటిల్ రాయల్. మీరు చూసారా? మీరు ఛానల్ కొత్తగా అయితే సబ్స్క్రైబ్ చేసుకోండి. నా వీడియోస్ నచ్చితే లైక్ చేసుకోండి. నా నెట్వర్క్ అంత బాగాలేదండి ఫ్రెండ్స్, ఒకసారి మళ్ళీ ట్రై చేద్దాం. వచ్చింది ఫ్రెండ్స్. మీరు నా సిఎస్ ర్యాంక్ పార్ట్ 1 చూడలేదంటే పర్వాలేదు ఫ్రెండ్స్. మీరు నా సిఎస్ ర్యాంక్ పార్ట్ 2 చూడండి. దాంట్లో నేను క్లాక్ టవర్లో హెడ్ షాట్ చేశాను, దాంట్లో ఇంకో 2 డబుల్ కిల్ చేశాను ఫస్ట్ టైం. సో ఫ్రెండ్స్, మీకే నేను ఆ 2 వీడియోలు ఏమైనా తప్పు చేస్తే కింద కామెంట్స్లో ఇవ్వండి. ఇక మా ఫ్రెండ్ ఇంకా ఈ బ్యాటిల్ రాయల్ నేను నా బెస్ట్ ఆడటానికి ట్రై చేస్తాను ఫ్రెండ్స్. ఇంకా ఫ్రెండ్స్, మీకు కూడా చెప్పబోతున్నాను ఏంటంటే, మనం ఎక్కడ సేఫ్ జోన్స్, అక్కడ ఎనిమీస్ ఎక్కువ ఉండరు. అంటే ఏంటంటే ఒక ప్లేస్ చెప్తాను ఫ్రెండ్స్, అక్కడ మనుషులు ఎక్కువ ఉండరు ఫ్రెండ్స్. ఆ ప్లేస్ ఏంటంటే ఇక్కడ ఎక్కువ మనుషులు ఉండరు ఫ్రెండ్స్. నిజంగా ఇక్కడ ఎక్కువ మంది ఉండరు. అందుకే మీరు కూడా చెప్పాలి, నేను ఎక్కడ ఎందుకు మెయిన్ దిగుతానంటే ఎందుకంటే ఇక్కడ ఎక్కువ మనుషులు ఉండరు ఫ్రెండ్స్. సో నాకు ఇక్కడ కొన్ని ఎక్కువ వెపన్స్ దొరికే కొన్ని ఛాన్సెస్ ఉన్నాయి ఫ్రెండ్స్. సో లెట్స్ వెయిట్ ఎన్ని ఫ్రెండ్స్. మీకోసం ఒక మ్యాక్సిమం నా బెస్ట్ కిల్స్ చేస్తాను. ఒక 5 కిల్స్ కంటే ఎక్కువ చేయడానికి ట్రై చేస్తాను ఫ్రెండ్స్. ఎందుకంటే అసలు నా మ్యాక్సిమం కిల్ లెవెల్ ఏంటంటే ఒకసారి నా మ్యాక్సిమం ఎన్ని కిల్స్ చేయగలనంటే మ్యాక్సిమం ఒక 16 కిల్స్ చేశాను ఒకసారి. వెక్టర్ దొరికింది మనకి ఫ్రెండ్స్. మీకు కూడా చెప్పాలి, డబుల్ వెక్టర్ చాలా వేస్ట్ కానీ, ఎందుకంటే దానివల్ల ఎక్కువ డ్యామేజ్ అవ్వదు. సో మనం ఈ గన్ తీసుకుని వెళ్దాం, ఎందుకంటే ఇప్పటికి ఈ గన్నే ఉంది మన దగ్గర. సో దీనివల్ల మనం అడ్జస్ట్ అవ్వాలి. అడ్జస్ట్ అయిపోయి ఇప్పుడు ఫ్రెండ్స్ మనం ఫస్ట్ గేమ్లో దిగినప్పుడు మనం ఎతకాల్సింది బ్యాక్ ప్యాక్ ఫ్రెండ్స్. ఫ్రెండ్స్ ఇప్పుడు మీరు లెవెల్ 1 తీసుకోండి. నేను ఇప్పుడు వెహికల్ తీసుకోండి ఫ్రెండ్స్. కొంచెం తర్వాత ఇప్పుడు నెక్స్ట్ టైం వచ్చినప్పుడు తీసుకుందాం ఫ్రెండ్స్. మీరు ఈ ఛానల్ కదా కొత్తగా అయితే సబ్స్క్రైబ్ చేసుకోండి. తెలుగు ఫ్రీ ఫైర్ ప్రో బాయ్స్ తెలుగు ఫ్రెండ్స్. ఇప్పుడు ఇదే నా 3rd వీడియో. ఇప్పుడు దీంట్లో నేను ప్యాన్ దొరికింది ఫ్రెండ్స్. మీకు ఒకటి చెప్తాను, ఈ ప్యాన్ కత్తులు ఇక నాకు ప్యాన్ దొరికింది ఫ్రెండ్స్. మీకు ఒకటి చెప్తాను, పార్ట్ 2లో నేను మీకు ఫస్ట్ క్లాస్ స్క్వాడ్లో మా మంచి గన్ పేరు చెప్పాను కాదు. పార్ట్ 1 2లో ఆ 2 మంచి గన్స్ ఫ్రెండ్స్. మనకి పార్ట్ 1లో అంటే మామూలుగా క్లాస్ స్టార్ట్ చేసినప్పుడు మనకి ఇస్తారు గన్స్, బట్ అవన్నీ పార్ట్ 2లో తీసుకున్న ఆ గన్ను ఎందుకు తీసుకున్నానంటే, దాన్ని టెర్రస్ అలా నొక్కితే షూట్ అయిపోతుంది. జస్ట్ చూడండి, ఇలా పెట్టి అలా షూట్ అయిపోతుంది. ఇంకో గన్ను దాన్ని ఇలా నొక్కాల్సింది వస్తుంది. సో దట్స్ వై నేను ఆ పార్ట్ 2లో ఆ గన్ తీసుకున్నాను ఫ్రెండ్స్. బట్ ఆ గన్ చాలా మంచి గన్ ఫ్రెండ్స్. సో ఇప్పుడు మనం వెళ్ళిపోతున్నాం. ఇక్కడ పీక్ పక్కన వచ్చి మనం చూద్దాం లూట్ దొరుకుతుంది. ఫ్రెండ్స్. ఇప్పుడు మీరు ఛానల్కి కొత్తగా అయితే సబ్స్క్రైబ్ చేసుకోండి. నేను ఎందుకు దీన్ని ఎక్కువ సబ్స్క్రైబ్ ఎందుకుంటున్నానంటే, ఎవరైనా కొత్తగా వస్తే సబ్స్క్రైబ్ చేసుకుంటారు కదా, ఇది తీసుకుంటాను. సో ఇది అయిపోయింది. ఇప్పుడు నాకు బ్యాక్ ప్యాక్ లెవెల్ 1 ఫ్రెండ్స్. మీకు చెప్పాలి, ఈ బ్యాగ్ లెవెల్ 1 చాలా వేస్ట్ బ్యాగ్. అంత ఇదేం క్యారీ చేయలేదు, కానీ నాకు ఇష్టమైన బ్యాక్ ప్యాక్ లెవెల్ 2 3 ఇది ఇంకా మంచిగాను. ఎందుకు అంటే అది ఎక్కువ కెపాసిటీ ఉంది దాన్ని
ఇది క్యారీ చేయడానికి. ఇప్పుడు మనం మిల్ వైపు వెళ్తున్నాం, ఎందుకంటే అక్కడ ఎక్కువ మనుషులు ఉంటారని నేను అనుకుంటున్నాను. ఫ్రెండ్స్ ఇలా మీకు ఇదేంటో తెలియదంటే ఇది ఒక ట్రైన్ లాంటిదే. విశాఖపట్నంలో ఉంటుంది కదా, కైలాసగిరి దిగుతున్నప్పుడు అది దిగుతాం కదా, అలాంటిది ఇది. సో ఇప్పుడు మనం ఇక్కడ ఉన్నాం. ఇప్పుడు చూద్దాం ఎవరైనా ఉంటాడా లేదా అని. ఇల్లంతా ఖాళీగా ఉంది, బట్ అంత ఖాళీగానే ఉండదు. చూస్తే ఒక బ్లాస్ట్ చేద్దాం. ఎవడో లేడు ఫ్రెండ్స్, మిల్లులో ఉంది. సో మనం ఇప్పుడు వెళ్తాం. మళ్ళీ ఇప్పుడు చూడండి, అటువైపు ఆ బలూన్ వెళ్ళిపోతుంది అటువైపు. ఇప్పుడు మనం పీక్ వైపు వెళ్దామా లేకపోతే ఇటువైపు వెళ్దామా అని నేను ఆలోచిస్తున్నాను ఫ్రెండ్స్. ఇప్పుడు 15 మెంబర్స్ వెళ్ళాలి ఫ్రెండ్స్. సో నేను ఎలాగ వెళ్తాను ఫ్రెండ్స్. నేను మష్రూమ్ తింటాను, ఎందుకంటే నాకు హీల్ లేనప్పుడు ఇప్పుడు ఇదే ఎంతైనా ఉంటుంది. ఇప్పుడు కొంచెం హీల్ చేసుకోవచ్చు. నా దగ్గర ఉన్నాయి, దగ్గర 3 హీల్ కిట్స్ ఉన్నాయి. బట్ ఫర్ ఎమర్జెన్సీ ఫ్రెండ్స్, మనం ఫ్రీ ఫైర్లో ఎమర్జెన్సీలు కూడా మష్రూమ్స్ తిని ఉంచుకోవాలి. లేకపోతే ఎప్పుడైనా ఎనిమి షూట్ చేసిన మన దగ్గర అదే హీల్ కిట్ లేకపోయినా మనం అప్పుడు ఈ మష్రూమ్స్ వల్ల నెమ్మదిగా ఫిల్ అయిపోతుంది. ఫర్ సేఫ్టీ ఫ్రెండ్స్. సో ఫస్ట్ కిల్ ఫ్రెండ్స్ మీకోసం 1 కిల్ చేశాను, ఇంకొక 5 కిల్స్ దాన్ని మించేస్తాను. నాకు కావాల్సింది దొరికింది ఫ్రెండ్స్. మనకి లెవెల్ 5 గ్రెనేట్ అదే లెవెల్ 3 బ్యాక్ ప్యాక్ దొరికింది, సూపర్. ఇప్పుడు మనకి డ్రోన్ వచ్చింది. ఇప్పుడు దీని ప్లేస్ లెవెల్ లేడు చూస్తాను. సో ఇంకో మష్రూమ్ తినేస్తే సరిపోతుంది ఫ్రెండ్స్. చూడండి, నా దగ్గర 13 హీల్ కిట్స్ ఉన్నాయి. అంటే సో నా అంత అవసరం లేదు నాకు. నేను వదిలేస్తాను ఇక్కడ. మీరు అనుకుంటూ ఉంటారు, ఏంటి వదిలేస్తున్నాడు ఇన్ని హీల్ కిట్స్, మళ్ళీ ఇప్పుడు అంటున్నాడు ఎమర్జెన్సీలు వస్తున్నాయి అంటున్నారంటే. కాదు ఫ్రెండ్స్, ఎందుకంటే ఇది ఎక్కువ హీల్ కిట్స్ అయిపోయాయి. ఎంత హీల్ కిట్స్ క్యారీ మనం చేసుకోకూడదు. ఎమర్జెన్సీకి ఒక 5 పెట్టుకోవాలి మ్యాక్సిమంగా. ఇన్ని పెట్టుకుంటే మనకి బ్యాక్ ప్యాక్ స్టోరేజ్ వేస్ట్. నాకు ఇది చాలు, 7 చాలు ఫ్రెండ్స్. ఇప్పుడు మనం వదిలేసి వెళ్దాం. 7 ఉంచుకోండి ఫ్రెండ్స్, నేను 5 చెప్పాను కదా. అంటే అలాగే బట్ అంటే డైరెక్ట్గా 5 పాటించకండి, బట్ అలా 7 అలా ఉంచుకోండి బెస్ట్. అంటే ఇప్పుడే అన్ని ఎనిమీస్ ఉండరు, కానీ ఫర్ ఎమర్జెన్సీకి. ఓకే ఫ్రెండ్స్, మీరు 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 నా ఛానల్ కొత్తగా అయితే సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు మీకోసం 1 కిల్ చేసింది, ఇంకొక 2 కిల్స్ చేస్తాను. ఇప్పుడు మీకోసం నేను 2 కిల్స్ మీకోసం మీ అందరి కోసం 2 కిల్స్ చేస్తాను. ఇప్పుడు మేము ఇక్కడ ఇది తీసుకుందాం. ఫ్లాష్ బ్యాంగ్ బెస్ట్. ఫ్లాష్ బ్యాంగ్ తీసుకొని వెళ్తాం. మనం ఇప్పుడు ఈ ఫ్లాష్ బ్యాంగ్ తీసుకొని వెళ్ళిపోతున్నాం. ఇప్పుడు మనం పిక్ వైపు వెళ్ళాము. మనం కొంచెం ఎక్కువ డేటా ఎక్కువ అయిపోతుంది. ఇప్పుడు తగ్గిపోతాం. మనకి 175% చాలు. ఇప్పుడు మా ఫ్రెండ్, మీరు ఛానల్కి చాలా కొత్తగా సబ్స్క్రైబ్ చేసుకోండి. ఇదే ఇంకా మనకి 10 ఎనిమీస్ దొరకట్లేదు, 9 ఎనిమీస్ దొరకట్లేదు, కానీ ఎక్కడ దాక్కున్నారు మనం అయితే కనిపెడతాం ఫ్రెండ్స్. ఎందుకంటే అలా సర్కిల్ లోపల రావాల్సింది ఖచ్చితంగా, లేకపోతే అది చచ్చిపోతారు. అంతే కదా ఫ్రెండ్స్. మీకు ఒక ఫ్రీ ఫైర్ చిన్న టిప్స్ చెప్పాను. క్లాస్ కోడ్ 1లో, ఇంకా క్లాస్ కోడ్ 2లో, క్లాస్ కోడ్ ర్యాంక్ 1 పార్ట్ 1 పార్ట్ 2లో చెప్పాను ఫ్రెండ్స్. ఇంకా మా ఫ్రెండ్ ఒకడు ఉన్నాడు,
తన పేరు టీపీజీ డైనో. తను కూడా ఒక ఛానల్ ఉంది, మీరు తన ఛానల్ చూసారని. నేను తన ఫ్రెండే. మనకు ఒక చిన్న డ్యామేజ్ కూడా రాలేదు ఫ్రెండ్స్. ఫ్రెండ్స్ మీరు చూడండి, మీరు చిన్న పాయింట్ అని గెస్ట్ చేయండి. చూడండి, నేను ఇప్పుడు దాకా ఆడే నాకు చిన్న డ్యామేజ్ రాలేదు. తెలుసా ఫ్రెండ్స్? ఇప్పుడు నేను బయటకు ఇక్కడ ఎవరు ఫ్రెండ్స్, మనం చాలా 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 దూరం వెళ్ళాలి ఇప్పుడు, లేకపోతే మన గేమ్ అయిపోయినట్టు. ఫ్యాక్టరీకి వెళ్ళాలి ఫ్రెండ్స్, మనం చాలా స్పీడ్లో వెళ్ళాలి, లేకపోతే మన గేమ్ ఏంటి మనమే అయిపోతాం ఫ్రెండ్స్. చిన్న మిస్టేక్, ఇలా కొన్ని వాయిస్ పిల్లలు వస్తాయి, మీరేం పట్టించుకోకండి అనుకుంటున్నాను. నెట్వర్క్ అంత బాగాలేదు, సో చిన్న లైట్గా వాయిస్ పిల్లర్స్ అయినా వచ్చినా పట్టించుకోకండి. ఫ్యాక్టరీ వైపు వెళ్తున్నాం ఫ్రెండ్స్. బ్లాక్ హోల్ మళ్ళీ ఫ్రెండ్స్. మీరు అనుకున్నా నేను ఎందుకు ఆగానంటే, చూడండి మంచి వెస్ట్ 4 దొరికింది. ఎందుకే 4 దొరికింది, ఆగిపోయినా నా ప్లేస్లో ఎవరు లేదు ఫ్రెండ్స్. ఏమో అర్థం కావట్లేదు ఫ్రెండ్స్. ఒక కిల్ తర్వాత ఎవరు దొరకడు ఏంటో నాకు పర్వాలేదు ఫ్రెండ్స్. దొరుకుతాడు. మీకు ఇలా కనిపిస్తుంటే మీరు వదిలేకండి, మీకు అన్ని వాళ్ళు దొరుకుతూనే ఉంటారు. వాళ్ళు ఎక్కడికి వెళ్ళిపోరు. ఇంకా గేమ్ ఎండ్, ఇంకా గేమ్ ఎండ్ అవ్వలేదు ఫ్రెండ్స్. ఎవడో కాదు గుడ్డానికి ఎవడో వస్తున్నాడు. ఫ్రెండ్స్ ఇప్పుడు ఎవరు లేడు, ఆడక్కడ ఉన్నాడు. షిట్, సారీ ఫ్రెండ్స్. ఈ వీడియోకి అంతే చేయగలం. 8 kills 4 చేసాడు. సో ఓకే ఫ్రెండ్స్, నా ఛార్జింగ్ అయిపోయింది. బాయ్ బాయ్.